హలో మై డియర్ ఫ్యామిలీ మెంబర్స్, వెల్కమ్ టు అవర్ ఛానల్. మన సబ్స్క్రైబర్స్ అందరికీ క్రిస్మస్ శుభాకాంక్షలు. ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో 120 మంది పిల్లలకు ఫుడ్ ఏర్పాటు చేస్తున్నాం. ఇప్పుడు మీరు చూస్తున్నటువంటి ప్లేస్ వచ్చేసరికి వినుకొండ నియోజకవర్గంలోని విటంరాజుపల్లి దగ్గర ఉన్నటువంటి ఎస్టీ ఆనంద్ ఉషోదయ హాస్టల్. ఈ హాస్టల్లో ఉన్నటువంటి విద్యార్థులందరికీ ఇప్పుడు మనం భోజనం ఏర్పాటు చేయబోతున్నాం. ఫ్రెండ్స్, ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేయకపోతే దయచేసి సబ్స్క్రైబ్ చేయవలసిందిగా కోరుకుంటున్నాం. ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో చేయబోయే రెసిపీ వచ్చేసరికి పలావ్ చికెన్ కర్రీ. ఈ పలావ్ చికెన్ కర్రీ ఎలా ప్రిపేర్ చేయాలో చూద్దామా? ఇంకెందుకు ఆలస్యం, ముందుగా పలావ్ ఎలా రెడీ చేయాలో చూద్దాం. ముందుగా బాండీలో వంట నూనె పోసుకోవాలి. నూనె వేడెక్కిన తర్వాత బిర్యానీ ఐటమ్స్ వేసుకోవాలి. తర్వాత ఆనియన్స్ వేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్, టమాటా, పచ్చిమిర్చి, కొత్తిమీర, పుదీనా. కల్లుప్పు, వాటర్, ముందుగా నానబెట్టిన బియ్యాన్ని వడపోసుకోవాలి. వడపోసుకున్నటువంటి బియ్యాన్ని యాడ్ చేయాలి. నెయ్యి,
ఫుడ్ కలర్ కొంచెం వేసి కలుపుకోవాలి. ఫ్రెండ్స్, ఎంతో ఈజీగా పలావ్ అయితే రెడీ అయిపోయింది. ఇప్పుడు దీన్ని దింపి కాసేపు పక్కన పెట్టుకుందాం. ఫ్రెండ్స్, పలావ్ అయితే రెడీ అయిపోయింది. మరి చికెన్ కర్రీ ఎలా తయారు చేయాలో చూద్దామా? ముందుగా బాండీ పొయ్యి మీద పెట్టుకొని ఆయిల్ వేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్, టమాటా, కారం, అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయిన తర్వాత అందులో మనం ముందుగా కడిగి పెట్టుకున్నటువంటి చికెన్ని యాడ్ చేయాలి. మసాలా ముక్కలకు పట్టేలాగా ఇలా మొత్తం కలదిప్పుకోవాలి. ఫ్రెండ్స్, ముక్క ఉడికిన తర్వాత ఇలా కొరియాండర్ పౌడర్ యాడ్ చేయాలా. చివరిగా కొబ్బరి తురుము కూడా యాడ్ చేయాలా. చూశారుగా ఫ్రెండ్స్, చికెన్ కర్రీ కూడా ప్రిపేర్ అయ్యింది. ఇంకా కర్రీని కూడా పొయ్యి మీద నుంచి కిందికి దింపి పక్కన పెట్టుకోవాలి. ఫ్రెండ్స్, ఇంకెందుకు ఆలస్యం, మంచిగా చికెన్ కర్రీ పలావ్ రెడీ అయిపోయాయి. ఇక పిల్లలకు సర్వ్ చేద్దాం.
ఈ కార్యక్రమం చేయడం ముఖ్య ఉద్దేశం వచ్చేసరికి డొక్కా సీతమ్మ గారి ఆశీస్సులతోటి పవన్ కళ్యాణ్ గారు చెప్పినారు కదా, ఇంతకుముందు చెప్పారు మీకు డొక్కా సీతమ్మ గారి క్యాంటీన్లో ఓపెన్ చేస్తారని. ఆయన చెప్పిన మాట నుంచి ఇన్స్పైర్ అయ్యి కార్యక్రమం చేసుకుంటా పోతే ఆయన గెలిచినప్పుడు ఆయన డొక్కా సీతమ్మ క్యాంటీన్ పెడతారన్న ఉద్దేశంతో చేసుకుంటాం అనుకున్నాం. ఈ 175 నియోజకవర్గాలు ఖచ్చితంగా తిరుగుతాం. ఇలాగ మీ సపోర్ట్ మాకు ఉంటే ఇంకా ఎంతో ముందుకు తీసుకెళ్ళడానికి ఉపయోగపడుతుందని కోరుకుంటున్నాం. ఇక్కడ మాది వినుకొండ కాబట్టి వినుకొండ నుంచి చేసుకుంటే బాగుండిద్ది అని చెప్పి మా ఫ్రెండ్స్ సహాయంతో ఇక్కడ మొదలుపెట్టాం. ఫస్ట్ నుంచి మాకు ఎక్కడికి వెళ్ళినా కానీ ఇది చేద్దామంటే వద్దన్న వాళ్ళే కానీ ఇన్స్పైర్ అయ్యి చెయ్యండి అని చెప్పిన వాళ్ళు లేరు. ఇక్కడికి వచ్చిన తర్వాత మన కుర్రాళ్ళకి ఒక్కసారిగా చెప్పాం, ఇలా చెయ్యాలనుకుంటాం మనం వినుకొండలో ఫుడ్ డొనేట్ చేద్దామని ఒక్క మాట చెప్పగలను. నాతో పాటు అందరూ వచ్చేసారు. ప్రతి ఒక్కళ్ళు ఇక్కడ వచ్చిన అందరికీ ధన్యవాదాలు తెలియజేస్తున్నాను. ఈ కార్యక్రమాన్ని ఇంకా ముందుకు తీసుకెళ్ళడానికి మీ సపోర్ట్ కావాలని కోరుకుంటున్నాం. పవన్ కళ్యాణ్ గారి తరఫున ఇక్కడ మా పిల్లలందరికీ భోజనాలు సమకూర్చినందుకు మీ అందరికీ ధన్యవాదాలు. ఇంత ప్రేమతో తీసుకొచ్చినందుకు